హలో హాయ్ నమస్తే వెల్కమ్ టు అవర్ ఛానల్ డిబిఆర్ ఫిషింగ్ అంటారు మీ భాస్కర్. చూడండి ఫ్రెండ్స్, మీరు చూస్తున్నది డిబిఆర్ ఫిషింగ్. నైస్ స్పాట్కి వచ్చిన చూడండి, చూపిస్తా మీకు లొకేషన్. కనబడుతుందా ఫ్రెండ్స్? మనం ఇప్పుడు నెక్స్ట్ ప్రోగ్రామ్ ఏంటంటే పిండి కలుపుకున్న ప్రోగ్రాం. అందులో తవుడు, గోధుమ, అలాగే బన్ను అంటే బ్రెడ్ ప్యాకెట్, బ్రెడ్ ముక్కలు, ఇంకా గోధుమ పిండి, బాలామృతం, 4 రకాలు కలుపుకొని ఈ చేపలకు షికారు చేద్దామని వచ్చిన. చూడాలి మరి ఏ విధంగా ఉంటుంది మన షికారు. గుచ్చాను సింగాడుతాను చూస్తాను. చూడండి ఫ్రెండ్స్, నన్ను ఇలాగ సపోర్ట్ చేయండి ఫ్రెండ్స్. నా వీడియో కనుక నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. అదేవిధంగా మీకు ఏ విధంగా డౌట్ ఉంటే కామెంట్ బాక్స్లో కామెంట్ పెట్టండి ఫ్రెండ్స్. మళ్ళీ వాళ్ళని సపోర్ట్ చేయండి ఫ్రెండ్స్. మిమ్మల్ని కోరుకునే ఇంతే ఫ్రెండ్స్. ఒక లైక్, ఒక సబ్స్క్రైబ్, అలాగే ఒక షేర్ కూడా. ప్లీజ్ సపోర్ట్. ఫ్రెండ్స్, ఇది బాలామృతం, గోధుమ, తవుడు 3 రకాలు ఇందులో వేసుకుంటున్నా. అలాగే బ్రెడ్ ముక్కలు, చూస్తున్నారా ఫ్రెండ్స్? బ్రెడ్ ముక్కలు కలుపుకుంటున్నా. ఆడుతుందా ఫ్రెండ్స్? ఇలా కలుపుకున్న తర్వాత ఈ ముద్దలు
నీళ్ళలో చల్లుకోవాలి. ఈ ముద్దలు చూస్తారా ఫ్రెండ్స్? ఈ ముద్దలు నీళ్ళలో చల్లుకోవాలి ఇట్లా. ఫ్రెండ్స్ ఇక గుచ్చాడుతున్నా చూడండి ఫ్రెండ్స్, గుచ్చాడుతున్నా ఫ్రెండ్స్ చూడండి. ఆడుతున్నా. ఇలా మన అంగుర ద్రాక్ష ఎట్లుంటుంది అండి, మంచిగా ఇట్లా మంచిగా ఒక్కొక్కటి స్టెప్ బై స్టెప్ మంచిగా ద్రాక్ష పండు లెక్క ఇలా గట్టి ఒత్తుకోవాలి, లేకపోతే పిండి జారిపోయే ప్రమాదం ఉంటుంది నీళ్ళలో. ఇట్లా గట్టి ఒత్తుకోవాలి. పిండి కూడా మరి లూజు కాకుండా అటు గట్టిగా కాకుండా మీడియం రకం కలుపుకోవాలి. పిండి కూడా ఇట్లా మంచిగా మీడియం రకం కలుపుకొని నీళ్ళల్లో ఇసురాలి. ఇక దీనికి ఒకటి వెయిట్ పెట్టుకోవాలి. ఇట్లా ఎంత దూరం అంటే అంత దూరం పోతుంది. ఇక ఫ్రెండ్స్ పడ్డది చేప, చూడండి ఫ్రెండ్స్ పడ్డది. బిగ్ పాంప్లెట్ పడ్డది ఫ్రెండ్స్, బిగ్ పాంప్లెట్ చూడండి ఫ్రెండ్స్. పాంప్లెట్ పడ్డది, ఇంతకుముందే పడ్డది అండి, చూసారా ఫ్రెండ్స్? ఇప్పుడే పడ్డది పెద్దది బిగ్ పాంప్లెట్ చూడండి. ఇగో మధు బాగా ఇప్పుడే పడ్డది. ఒకటి ఖాకి చిత్ర పడ్డది, ఒకటి ఇప్పుడే పడ్డది పాంప్లెట్ పెద్దది. ఎప్పుడో తీసుకొచ్చిన, కాకపోతే వీళ్ళు దాకా ఎత్తలేను అది. ఇక చాలుతాయి రేతో మరి. ఇక టైం అయింది అంతేనా? ట్రై చేసుకోపోరి. వేరే రోజులకి ఇచ్చినా? ఓకే ఓకే. అయ్యో ఎందుకు? సరే చూడండి ఫ్రెండ్స్, పెద్దది పడ్డది. ఇగో ఇప్పుడు పడ్డదండి, చూడండి ఫ్రెండ్స్. ఇగో చూసారా, ఇప్పుడు పడ్డది. 2 గంటలే చేపల షికారుకి అయితే ఇప్పుడు పడ్డది. పాంప్లెట్ పడ్డదండి.